이 새끼야 하지도 않았는데 막 했다고 웃기고 그러면 넌 생각나고 그래? 입으로 똥 쌌다고 계속 웃기면 그 생각도 막 나고 그러네 이 새끼야! 너, 너 왜 이래? 이 새끼야! 꼬맹이 데리고 대장질하니까 네가 뭐라도 된 것 같아? 사람도 막 죽이고 그러니까 네가 뭐라도 된 것 같아? 넌 그냥 악마야. 이 스맥이 새끼야! 아... 케이, 네가 아니었어. 네가 사람을 죽인 게 아니야. 네가 날 구했어. 아... 윽 윽 윽 윽 윽 자, 내 소리를 다시 할게. 난 말이야. 수혈이만의 기억. 수혈이만의 액션스타. 수혈이만의 케이. 세상의 삶과 죽음을 공존하는 것. 내가 오늘 새롭게 태어난 기념으로 널 죽여주지. 수혈이만의 케이. 수혈이만의 케이.